뭔지 알지? 아, 일단 잠시만요. 일단 전화 받아보죠. 다음 분입니다. 장기자랑이나 개인기나. 친구가 BJ인데 현우님 멋있다 이래가지고 들어왔거든요. 혹시 네네. 그 친구가 뭐 여성분이세요? 남자요. 에? 네, 남자분이신데. 그 네. 친구분이 이제 남잔데 제가 네. 저를 멋있다 그래서 들어오셨다고요? 네네. 혹시 BJ 하시는 분이랑 혹시 나이가 어떻게 되시던데요? 스물아홉이요. 그렇구나. 남잔데 멋있다고 하셨다고요? 네. 그렇군요. 혹시 뭐 그 BJ명은 뭐 밝혀도 되는 건가요? 네, 야채 이름이에요. 야채 이름이요? 네. 야채요? 가지. 네네. 같이 친구예요. 가지 친구시구나. 야채 이름. 네네. 가지가, 그렇구나. 저 네. 가지가 또 친해가지고, 그렇군요. 네, 저번에 네네. 탐방에서 속으시는 것도 보고. 네네네. 그러니까요. 네. 가지랑 혹시 근데 이 네. 사진은 본인이신가요? 네, 저예요. 혹시 뭐 보여드려도 되나요? 네, 상관없어요. 아니, 저 진짜, 메인 사진. 예, 아니, 미인이시네요? 고맙습니다. 네, 저 현욱 씨 팬이어가지고. 진짜요? 네네. 아니, 우와, 미인이시네. 진짜, 고맙습니다. 이거는 너무 미인이신데? 아, 헐. 혹시 뭐 이거 세상에, 혹시 직업이 뭐야, 남자친구예요? 누구요? 옆에, 네 번째, 뭐야? 그거는 제가 봤던 BJ 분이세요. BJ 네. 분이시군요. 네네네. 그래요. 되게, 그래요. 미인이시구나. 오케이. 그래요. 뭐, 혹시, 그래가지고 어떤 것 때문에, 그래요. 뭐, 전화 주신 거예요. 뭐, 혹시 뭐, 개인기 같은 거 있으세요? 개인기는 없고요. 네. 그냥 현욱 씨 목소리를 듣고 싶어서 조금 친해지고 싶어서 전화를 한 거예요. 좋죠. 친해져요, 우리. 예, 네네. 친해집시다. 네, 방송 자주 혹시 닉네임이 어떻게 되세요? 저 탐날이에요. 탐나리. 우리 네. 나리님, 오케이. 저장했습니다. 채팅을 잘 안 네. 치셔가지고. 아니, 너무 팬분들이 단합이 잘 되셔갖고, 뭐, 그렇지 않아요, 들어가면은, 저희, 새로 오신 분들 되게 잘 챙기는 이제, 그런 방송으로 유명한데, 오해하셨네. 제가 들어가면은 항상 노래를 하고 계셔가지고. 노래는 안 네. 들으시겠다. 저 노래 정말 좋아해요. MC 서백스 노래 하시는 것도 받고 네네네. 해서. 네네. 좋죠. 앞으로 네. 친하게 지내요, 진짜로. 네, 현욱 오빠 친하게 지내요. 감사합니다. 네, 그래요. 우리 친하게, 이거 좀 예쁘시네요, 근데. 고맙습니다. 네, 감사합니다. 네. 오호. 다른 걸 떠나서, 일단, 예쁘시네. 오케이. 사진이, 예쁜 사진이 많아. 사진이 약간 레전드 같은, 어떻게 보면 사진이 좀 있네. 그래서 이제 제가 좀 봤거든요? 야, 사진 봐도 된다 그랬는데, 약간 여신 보스네. 어디 갔어? 야. 아니, 이 여신 보스 뭐야? 아니, 진짜 이렇게 생겼어요? 뭐야? 너무 아니, 너무 존예 보스 아니에요? 아니, 뭐, 몸매, 아니, 뭐, 바비 인형이세요? 인스타 여신처럼 생기셨네? 와! 진짜 이렇게 생겼다고요? 사기 아니야? 잠깐, 사기인데? 예. 아니, 근데, 아니, 네? 진짜 이렇다고? 진짜로? 실화인가요? 구체 간절,
아니, 아니, 그래요. 그거는 그건데, 오케이. 아니, 진짜로? 잠깐만. 가지 친구, 아니, 진짜 너무, 이 정도면은 진짜 어떻게 보면, 진짜 금수저가 뭔지 보여드릴게요. 오케이. 카톡 보내세요. 예, 진짜 금수저. 잠깐만, 아니, 가지가 없네. 가지한테, 가지야, 탐나리님 존예다. 이렇게 보내려고 그랬는데, 가지야, 탐나리님 존예다. 내가 이렇게 보내려고 그랬다? 근데 가지가 방송을 안 하네. 그래. 가지 탐방 못 가네. 근데 진짜, 진짜, 보스 존예 보스네. 가지 하네. 아이, 무슨 소리 하시는 거예요, 여러분들? 예? 무슨, 가지 한데. 근데 사진들이 많네. 진짜 본인인 게 대단하네.